আছি আমি আমির হোসেন সাগর। প্রচণ্ড বৃষ্টি অর, বিশ্বনাথর লামাকাজি আমরা আছি। লামাকাজি বাস পয়েন্ট, এখান থাকি আপনারারে এই ভিডিওটা দিরাম। তা আশা করছি আজকের সুন্দর এই বৃষ্টি এবং লকডাউন সব মিলাইয়া আজকের এই ভিডিওটা আপনারার গেছে ভালা লাগবো। লাইটটা খুবই ভালা, খুবই চমৎকার লাইট। তো আপনারা যেরা আছইন দেশ বিদেশ, সবে দেখরা, দেখিয়া অনেকটা আনন্দিত অইবা, আমরা এটা বিশ্বাস করি। বৃষ্টি আসলে যথেষ্ট পরিমাণ বৃষ্টি অর না। গত বছর যে বৃষ্টি আছিল, ই বৃষ্টি অর না, বৃষ্টির তুলনায় অনেক কম বৃষ্টি অর। অউ দেখউক্কা, হানিফ আলী রেস্টুরেন্ট, লামাকাজি বাস পয়েন্ট সিলেট, হানিফ আলী রেস্টুরেন্ট। ওই যে লকডাউনর সময় ছোটোখাটো দোকানো মানুষ বইয়া সময় কাটাইন, এমনেও বই থাকইন, আপনারা দেখরা। এবং এইখানো পানি জমা অই গেছে। কিতা মাততায় কও? দোকান কার? লকডাউনো দোকান খুললো কেনে? কাস্টমার তো নাই। পার্সেল বেচরায় নি? কিতা বেচরায় নি? বুনা খিচুড়ি পাওয়া যায়। আচ্ছা, যাই হোক, প্রীতিরাজ রেস্টুরেন্ট নি? প্রীতিরাজ বিরিয়ানি হাউস নি? প্রীতিরাজ বিরিয়ানি হাউস, লামাকাজি বাস পয়েন্ট আছে। আপনারা আউক্কা, বউক্কা, খাউক্কা, নেউক্কা। যাই হোক, খুবই সুন্দর পরিবেশর সুন্দর ভিডিও। আমরা বৃষ্টির লাগি ভিডিওটা দিরাম। বিশ্বনাথ লামাকাজি বাস পয়েন্ট, বাস পয়েন্টো আপনারা দেখরা প্রচুর গাড়ি আছে, অবশ্যই আপনারা দেখিয়া আনন্দিত অইবা। প্রবাস থাকি যারা আমার ভাই বইন অকল আছইন, তারা বৃষ্টি আর বৃষ্টির সময় মানুষ গাড়ি দেখতে অনেকটা ভালা লাগে। ভাই সাব, কিতা খবর? দিনপাত চলের নি ভালা? কিলা চলের তে লকডাউনর মাঝে? কষ্ট মাঝে। আজকে কিতা গরম কম না বেশি? মেঘ দেওয়ায় না নি? মেঘ দিলে ভালা লাগে না খারাপ লাগে? ভালা লাগে নি? আচ্ছা, আচ্ছা। যাই হোক, কিতা বা? ও, কিতা করবা এখন? লকডাউনো তো কষ্ট একটু থাকবো। যাই হোক, বৃষ্টি হচ্ছে, বৃষ্টির কারণে অনেকেই ছাতা আনছইন না, কারণ আগে কইছিলাম আমরা নানি, বউত ভাই সাব অকলে আমার ছাত্তি রাখইন না, আর আগর মানষে অলা মোটা মোটা ছাত্তি রাখতা, লম্বা লম্বা ছাত্তি রাখতা আতো। আর এখনকুর মানষে ছাত্তি রাখতো কিতা, বাট্টি বাট্টি ছাত্তি, আধাখানি আধাখানি ছাত্তি, আধা লম্বা এক বিল্লসি ছাত্তি, অতাও রাখে না মানষর লগে। নবাবি যাইবোগি করি বউত ভাই বান্ধব অকল আমার লাখান আছইন। তো এরা কিতা করইন, অউ যে বাবু মরইন সিটিয়ার বাতে, অউ অবস্থা আর কি। তো বাবু সিটিয়ার বাতে মরইন, অটা অইলো সমস্যা। তো আমরা আজকের বৃষ্টির ভিডিও দিরাম, মূলত বৃষ্টি দেখানির লাগি ই ভিডিওটা আপনারার গেছে উপস্থাপন কররাম। চমৎকার সুন্দর বৃষ্টি, বৃষ্টির মাঝে দেখউক্কা ছাত্তি অনেকে লইয়া উবাইছইন, অনেক দোকানর ধারিত গিয়া উবাইছইন। সব মিলাইয়া আসলে মানুষ খুব কষ্টে আছে। বৃষ্টি সারাদিন সকালবেলায় বৃষ্টি সামান্য দিয়া বন্ধ আছিল। যাই হোক, স্টুডেন্ট অফিসিয়াল ভাই, হপে ইউ এর ওই। যাই হোক, বৃষ্টির মাঝে আমরা আপনারারে দেখাইরাম লামাকাজি বাস পয়েন্ট এলাকা। বাস পয়েন্ট এলাকার অবস্থা এবং পরিস্থিতি আমরা তুলিয়া ধরছি। আপনারা দেখরা বাসর মাঝে গাড়িগুলা, অনেক গাড়িগুলা আটকাইল আছে। চলের বাস পয়েন্ট এলাকা, চলের বৃষ্টি, সব মিলাইয়া অসাধারণ লাগের বৃষ্টির সময় লামাকাজি বাস পয়েন্ট বিশ্বনাথ। তো আপনারা যারা লগে আছইন, কমেন্ট করবা, শেয়ার করবা, লাইক দিবা, প্রত্যাশা রাখছি। আশা করছি এই বৃষ্টির সময়টায় আমার প্রবাসী ভাই বইন অকল যারা আছইন, তারা অনেকটা আনন্দিত অইবা বৃষ্টির সময় ভিডিও দেখিয়া। বৃষ্টির ভিডিও আসলে মাঝে মধ্যে একটু ভালা লাগে। সবথেকে মজার বিষয় অইলো গি, রিক্সার চালক অকল তারা কিলা বইছইন ছাত্তি টাঙ্গাইয়া, দেখো কত সুন্দর ছাত্তি লইয়া বইছইন তারা, নিরাই নিরাই বই থাকছইন। এবং ইখান কিতা তারা ছাত বানাইলা নি? ইখান দি ঘর বানাইলিছো? ও মেঘর লাগি নি না কিতা? অলা থাকে নি সব সময়? মেঘ আইলে বান্ধিলাও নি না কিতা, না কিতা? সুন্দর অইছে। কত ব্রেইন মানুষর মাথাত দেখো, হ্যাঁ? ইতা ব্রেইন বালা মেশিন পাইলে কামো লাগাইল গেল মানে। কিতা রে, ইতা নিজে বানাইছো নি ইটা? ঠিক আছে, ঠিক আছে, দেখো চাই। হ্যাঁ? 500 টেকা দি, 500 টেকা দি লইতো রেইনকোট, এটা বানাইলছে রেইনকোট। ছাদর তলেতে আবার ছাত্তি কেনে? বাসারে মারে নি? টিউব নাই নি? নাই নি টিউব? মানুষ নাই। যাই হোক, প্রচণ্ড বৃষ্টি হচ্ছে, বৃষ্টি দিচ্ছে প্রায় 10-15 মিনিট থেকে, বৃষ্টি আসছে যাচ্ছে এরকমই চলছে। আমরা লামাকাজি আছি। কিতা হুরু ভাইসাব অকল, গাড়ি চালাও নি? হ্যাঁ? তুমি চালাও নি? টিবু অইছে নি? হালকা হালকা অইছে নি? তো যাই হোক, লামাকাজি এলাকা আমরা দেখাইরাম। লামাকাজির ফল ব্যবসা বা লামাকাজির দোকান দাকান কিভাবে আছে এই বৃষ্টির মাঝে, আমরা ওগু দেখানির চেষ্টা করিয়ার। তা আমরা আশা করছি দেশ বিদেশো যারা আছইন, আপনারার মতামত আমরার কমেন্ট বক্সো লেখবা। আর বৃষ্টির সময় আজকের ও ভিডিওটা আপনারা উপভোগ করবা। বৃষ্টির সময় ভিডিওটা আসলে কিতা রে, টিবু বইছে না নি? টিবু নাই নি? আমার প্রবাসী ভাই বোন যারা আছইন, তারা কিন্তু মজা পাইবা ই ভিডিওটা দেখিয়া। তারার লাগি কিন্তু অনেক মজার ই ভিডিওটা। ওই যে, আমার নেম অইলো গিয়া আমির হোসেন সাগর, স্টুডিও অফিসিয়াল। আমি আমির হোসেন সাগর আপনারার লগে আছি ইনশাআল্লাহ। আপনারাও আমরার লগে থাকউক্কা। ও দেউক্কা, ও দেউক্কা, বেটা বৃষ্টিয়ে ভিজরা। এবার ছাত্তি লগে আনতা নায়, ও দেউক্কা। আগে কইছিলাম মানে যে বাবু মরইন সিটিয়ার বাতে ও অবস্থা কি চলের। প্রচণ্ড বৃষ্টি, খুবই সুন্দর লাগের বৃষ্টির মাঝে। অয়। কই রো দাদা? আছো নি ভালা? গরমর মাঝে কিতা অবস্থা? মেঘে ঠান্ডা লাগে না গরম লাগে? ঠান্ডা লাগের নি? আর এই 3 দিন তো ফাটাই দিছে গরমে। একটু আরাম আছে নি জানো? আচ্ছা, শরীর গতর ভালা আছে নি? ওই আমরার ভাইসাব অকলে খালি ফোন দিরা, মেঘ দেখাইতাম, ও মেঘ দেখাইলাম আজকে। আপনারার তো ভাইসাব অকল আছইন পরিচিত বিদেশ, তারারে সালাম উলাম দিলাউক্কা ফ্রি। ভাই ভাবি যারা আছইন এরা কউক্কা। আচ্ছা, আচ্ছা। অয়, আপনারার লাগি তো দোয়া করতা, লকডাউনর মাঝে বউত কষ্টে আছইন। যাই হোক, অনেক কষ্টে আছে অনেক মানুষ। লকডাউনের মধ্যে যাত্রী নেই, মানুষ নেই, খুবই কষ্টে মানুষ। বৃষ্টির কারণে অনেকেই দোকানপাটে দাঁড়িয়ে আছেন, বসে আছেন। প্রচণ্ড বৃষ্টি হচ্ছে। বৃষ্টি আসলে অনেকের ভালো লাগে আর অনেকের আবার খারাপও লাগে, অনেকের ক্ষতি হয়, অনেকের ভালো হয়। কিতা? কিতা রো? কিতা নু কইতা কইলায়? ভালা আছো নি? হ্যাঁ? কিতা নু কইতা কইলায়? কিতা করতা? মেঘ দেখাই দেনে। যাই হোক, প্রচুর মেঘ আছে, মেঘর কারণে বৃষ্টি অর। হয়। যাই হোক, মেঘর কারণে বৃষ্টি অর, আমরা আপনারারে দেখাইরাম বৃষ্টির সময়টা। প্রিয় ভাই ও বইন অকল, দেশ বিদেশো যেলা আছইন, যেলা থাকবা, ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা। আমরা এই মুহূর্তে লাইভটি শেষ করিলিমু। অনেকেই শাহাদাত লেখছইন, "আসসালামু আলাইকুম, ভালো মজা লাগে দেখতে।" Thank you. আসলে বৃষ্টি অনেক ভালো মজা লাগে, বৃষ্টির রিমিঝিমি শব্দ এবং বৃষ্টির কারণে গাড়ি ঘোড়া ভিজে, রাস্তাঘাট ভিজে, আলাদা একটা ফিলিংস আয়, দেখতে ভালো লাগে। তো আমার ভালা লাগে হিসাবে আমি আমার প্রবাসী ভাই বইন অকলরে দেখাই যে বৃষ্টি আসলে কিলা লাগে। আমার প্রবাসী ভাই বইন অকলে বাংলাদেশর বৃষ্টি বহুত দিন অয় দেখছইন না, প্রবাসো আছইন দীর্ঘদিন থাকি। আমরা লামাকাজি বিশ্বনাথ বাস পয়েন্টো আছি। আমরা শেষ করিলিমু, সব ভালা থাকউক্কা, ভিডিওটা শেয়ার করি খেসিয়া অকলরে দেখার সুযোগ করি দেউক্কা, ওটাও চাইরাম আমরা, যাতে সবে দেখতা পারইন আমরা বাংলাদেশর বৃষ্টি ও প্রত্যাশা রাখছি। যাই হোক, প্রিয় দর্শক, আসসালামু আলাইকুম। বিদায় নিচ্ছি আমি আমির হোসেন সাগর, আবারও দেখা হবে, কথা হবে, সেই পর্যন্ত।